వస్తారు. ఫస్ట్ క్వశ్చన్, ఈ ఇంట్లో డేంజరస్ స్ట్రాటజీస్ ఎవరి దగ్గర ఉంటాయి? రోగ్ ఆన్సర్ ప్లీజ్. చూసుకున్నా బాబాయ్ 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 ప్లీజ్ ప్లీజ్. ఈజ్ ద డేంజర్ గాయ్ అన్న. డేంజర్. నెక్స్ట్ క్వశ్చన్ నవీన్. ఓకే, సో ఇంట్లో ఫుడ్ దొంగతనంగా ఎక్కువ సార్లు తినింది ఎవరు? వెళ్ళిపోయారన్న ఇందాక. లేదు ఉన్నారు ఉన్నారా? నా రోబో ఇక్కడే. అబ్బాయి రామ్మా. బండి రాంగ్ వెళ్తుంది. బయట అది మీరు కరెక్ట్ బయట ఉంది. లేదు లేదు ఓహో ఓహో అది ఆహా ఇది చాలా క్లారిటీ ఉంది. ఏ రోగ్, నీకు ఎలా తెలిసింది ఈ విషయం? ఈ అమ్మాయి ఇలా ఫుడ్ తీసి దాచుకుంటుందని. సార్ దొంగతనం అంటే కాఫీ తప్ప ఇంకేది దొంగతనంగా చూసావు కదా దాచుకో- దొంగతనము.